އިރާދަކުރެއްވިއްޔާ ކުރީގެ ގަވާއިދަށްވުރެ ފުރިހަމަ އެއްޗަކަށް ވާނެ. އެންމެ ފުރިހަމަ އެއްޗެކޭ އަޅުގަނޑެއް ނުދަންނަވާނަން. މިއީވެސް މުސްތަޤްބަލުގަވެސް ރިވިއު ކުރަންޖެހޭނެ އެއްޗެކޭ. އެހެންނަމަވެސް ހުރިހާ މުވައްޒަފުން ވެސް މި ޤަވާއިދަށް ވީހާވެސް ބޮޑަކަށް އަހުލުވެރިވެވަޑައިގެން، މުވައްޒަފުންގެ ޙައްޤަކީ ކޮބާކަން ދެނެވަޑައިގަންނަވާށޭ. ވީހާވެސް ބޮޑަކަށް ކޮންމެ މުވައްޒަފަކުވެސް މި ފަސޭހައިން، ވަރަށް ފަސޭހައިން ލިބޭނެ އިންތިޒާމްތަކެއް އަޅުގަނޑުމެން ހަމަޖައްސާފަ ހުންނާނެ. މިހާރު ވެބްސައިޓް މެދުވެރިކޮށް ލިބޭނެ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އޮފީސްތަކަށް ވެސް މި ޕްރިންޓެޑް ވަރޝަން މުސްތަޤްބަލުގަ ފޮނުވާނެ. އެހެމަ ކޮންމެ މުވައްޒަފަކުވެސް އެ ބޭފުޅެއްގެ މޭޒުކޮޅުމަތީގަ ބާއްވައިގެން ހަމަ ދުވަހުން ދުވަހަށް ބައްލަވާ އެއްޗެއް ގޮތުގަ މި ގަވާއިދު ހައްދަވާށޭ. އަޅުގަނޑުވެސް ބޭނުން އިނގޭތޯ ދަންނަވާލަން، އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ބޭފުޅުން ގުޅުއްވާ އިނގޭތޯ ސިވިލް ސަރވިސް ކޮމިޝަނަށް. ގިނަ ބޭފުޅުން އަޅުގަނޑުމެންނަށް ގުޅުއްވަނީ ކޮންމެވެސް ކަމަކާ ބެހޭ މައުލޫމާތެއް ސާފުކުރަން، ނޫނިޔާ ގަވާއިދުގެ ކަން އޮތްގޮތެއް ބަލަން، ދެނެގަންނަން އިނގޭތޯ. ދެން މި ގުޅުއްވާ ބޭފުޅުން ރަނގަޅު ސިވިލް ސަރވިސްގެ މުވައްޒަފުން އަދަދު ވަރަށް ގިނަ، އަދި މިކަމަށް ގުޅުންހުރި ބޭފުޅުން އަދަދު ވަރަށް ގިނަ. އެހެންވީމަ ވަރަށް ގިނަ ބޭފުޅުން ސިވިލް ސަރވިސް ކޮމިޝަނަށް ގުޅުއްވާ، ގުޅުއްވާއިރުގަ ނުގުޅިގެން ބައެއް ބޭފުޅުން ޝަކުވާ ވެސް ކުރައްވާ. ދެން އަޅުގަނޑު ހީވަނީ އެކަން އެނގިވަޑައިގަންނަވާނެ ކަންނޭނގެ. ވަރަށް ގިނަ ބުނާނެ ސިވިލް ސަރވިސް ކޮމިޝަނުން ފޯނެއް ނުނަގައޭ. އެކަމަކު ހަގީގަތުގަ މި ވާގޮތަކީ ގުޅުއްވާ ބޭފުޅުން އަދަދު ގިނަކަމުން އަޅުގަނޑުމެންނަށް މި އާންސަ ކުރަން ދަތިވެގެން ދާނީ. މި ގަވާއިދު އާއްމުވެގެން ދިޔައިމަ، އަދި މި ގަވާއިދަށް ހުރިހާ މުވައްޒަފުން ފަރިތަ ވީމަ، އެއްކަލަ އަޅުގަނޑުމެންނާ ގުޅައިގެން މި މައުލޫމާތު ސާފުކުރަން ޖެހޭ ޖެހުން ހަމަ ގައިމުވެސް މަދުވެގެން ދާނެ އިނގޭތޯ. އެ ވަރަށް ގިނަ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ މި ކަމެއް މިއޮތީ މިހެންކަން. އެހެންވީމަ ކޮންމެހެން ގުޅައިގެން ސާފުކޮށްގެން ކޮންމެހެން ކަމެއް ކުރާކަށް ނުޖެހޭ. އެއީ އަސްލު ގަވާއިދު މި އެކުލަވާލުމުގެ އެންމެ މުހިއްމު ބޭނުމަކީ ހުރިހާ ބޭފުޅުންނަށް ވެސް މިކަން އޮތީ މިހެންކަމަށް އެކަން ވަރަށް ރަނގަޅަށް ސާފުވެވަޑައިގެންފަ އޮތުން. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަން ހަމަ ސިވިލް ސަރވަންޓުންނަށް މިހާރު ޚާއްޞަކޮށް މި އުފެދިފަ ހުރި ސުވާލުތަކަށް ސިވިލް ސަރވިސްގެ އޮފީސްތަކުގަ ޚާއްޞަކޮށް މި ކުރެވޭ ކަންތައް ހާލަތް، ދިމާވާ ހާލަތްތަކުގަ މި ސާފުކުރަންޖެހޭ މައުލޫމާތުތަކަށް މި ގަވާއިދުގެ ސަބަބުން ވަރަށް ބޮޑު އެހީތެރިކަމެއް ލިބިގެންދާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ތިން ބޭފުޅުންނަށް. ހަމަ އުއްމީދު ކުރަން އަދި އެހެން ފުރުސަތެއްގަ ހަމަ ބައްދަލު ވާނެ ކަމަށް މި ސިވިލް ސަރވިސް ކޮމިޝަންގެ މައްސަލަތަކާ ގުޅޭގޮތުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުގެ ޕްރޮގްރާމަށް ދެއްވި ވަގުތުކޮޅަށްޓަކާ. އަޅުގަނޑު ފަރާތުން ފުރުސަތު ލިބުނީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިހާ ހިސާބުން މިރޭގެ ރާއްޖެ މިއަދު ޕްރޮގްރާމް ނިމުނީ. ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އުފާވެރި ރެއަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް. Check your email on the move. Now chat on MSN on the beach. Browse YouTube on your fishing boat. Have Facebook fun with your friends anytime. Introducing Maldives' first 3G plus mobile broadband service. Wataniya Broadband. Internet anywhere. Life's good. Share it. އަޅުގަނޑުގެ ހަޔާތުގަ އަޅުގަނޑަށް ދިމާވި އެންމެ ބޮޑު ހިތާމައަކީ އަޅުގަނޑުގެ ފިރިމީހާ ނިޔާވުން. އަޅުގަނޑާ އަޅުގަނޑުގެ ތުއްތު ދަރިފުޅު ވަރަށް އެކަނިވެރިވި. ދަރިފުޅު ރަނގަޅު މީހަކަށް ހެދުމަށްޓަކާ ރެޔާ ދުވާލު މަސައްކަތްކުރި. ނަމަވެސް ޖަމާކުރެވުނީ އެންމެ އެކަށޭނެ ވަރެއް ނޫން. ހަދާނެ ގޮތް ހުސްވެ މާޔޫސްކަންމަތީ ތިއްބާ އުފާވެރިކަމުގެ ހުޅުކޮޅު ދިއްލާލަދިނީ އެލައިޑް އިންޝުއަރެންސް. ހަނދާނަށް އައީ ދަރިފުޅު އެންމެ ތުއްތު ދުވަހު ނެގި ޗައިލްޑް އެޑިއުކޭޝަން ޕޮލިސީ. އެލައިޑް ލައިފް އިންޝުއަރެންސްގެ ޗައިލްޑް އެޑިއުކޭޝަން ޕޮލިސީ ހިޔާރު ކުރައްވާ. ކިހިނެއް ބުނާނީ އަހަރެން ލޯބިވެޔޭ. ކިހިނެއް ހަދާނީ އަހަރެން ލޯބިވެޔޭ ބުނަން. ލޯބިވޭ ހާދަހާ. ލޯބިވޭ، ވަރަށް ލޯބިވޭ. ދުރުގަ ވުމަށް ނޭދެވެޔޭ އެންމެ ރޭ. އަންނާށޭ ޔާރާއޭ. Count the lion, say it with chocolate. މަންމާ، ހާދަ ވަސްމީރޭ. ޓިއުޝަން ވެސް ކެންސަލް ދޯ؟ މިހާ ރިހަ މީރުވީމަ މަންމައާ ނުލާ ކިހިނެއް އުޅެނީ؟ މީ މަންމަގެ މޮޅުކަމެއް ނޫން. ލޯޖީ ހަވާދުގެ މޮޅުކަން. ދިވެހި ރަހަތަކަށް ހާއްސަ ލޯޖީ ހަވާދު. It's your mood. މޫޑް ބަދަލުކޮށްލާ މޫޑް. މިއޭ އަގު ހެޔޮ އޮފީސް ސަޕްލައިޒް އިނގޭ. އުޅޭ ކޮންމެ ތާކަށް ގެންދަން ވެސް ގުޅަންވީ އިނގޭ. ޗާންދިލިޔާ، މީ ޗާންދިލިޔާ، ޗާންދިލިޔާ. ސްކޫލްތަކަށާ އޮފީސްތަކަށް ބޭނުންވާ ހުރިހާ ސާމާނެއް އެންމެ އަގުހެޔޮކޮށް. ޗާންދިލިޔާ، ދި އޮފީސް ޖަޔަންޓް. ފޯން 3327858، ފެކްސް 3310708. ޗާންދިލިޔާ. For all your steel requirements, choose. ވަން ޓު ވަން އަދި މައިޓޯންސް އިން ދިން ވޭނުގެ ހިތާމައިގެ ކޮންޓެންޓްސް ހަމައެކަނި ދިރާގު ކަސްޓަމަރުންނަށް. ޓަޗް. ދިރާގު. For all your steel requirements, choose. ރާއްޖެއަށް މުޅިން އަލަށް މައިކޯލާ. ވަރަށް ރަނގަޅު ގެތޯ ރަހަ. ރަހަ ބަރާބަރަށް. ވަރަށް މީރު. މައިކޯލާ. This is my